హాయ్ గాయ్స్, వెల్కమ్ టు కేకేడి కుర్రోడు యూట్యూబ్ ఛానల్. నిన్న నైట్ నుంచి అయితే కాకినాడలో వర్షం నాన్ స్టాప్గా కురుతుందన్నమాట, పెద్ద పెద్ద ఉరుములతోని. ఆ వర్షం అది క్లైమేట్ మీకోసం వీడియో తీసి పెట్టడం జరిగింది. వర్షం పడుతుంటే చూడడానికి క్లైమేట్ పచ్చదనం చాలా బాగా కనబడుతుంది ఫ్రెండ్స్, అందుకే తీసాను వీడియో మీకోసం. మరిన్ని వీడియోల కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. అండ్ ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. చూడండి వీడియో ఫ్రెండ్స్, పచ్చదనం చాలా బాగుంది కదా. ఓకే, థ్యాంక్ యూ ఫ్రెండ్స్, బాయ్.